맞아. 딸이 더 예뻐! 내 딸이 더 예쁘다니까. 내 딸이 더 예뻐! 만두 먹고 트름하면은 쓰레기 냄새 나잖아. 근데 진짜 이렇게 찍어도 이쁘다. 이건 이쁘게 생겨 좋겠다. 좋아. 좋은 건 나지. 내 건데. 오빠 거 아니야. 누구 건데 그럼? 나 이제 온유나 거야. 미안해. 온유나가 내 거야. 내 거지. 내 거야. 아, 그럼 어떻게 되는 거야? 내가 온유나 건데 응. 온유나 내 거야. 어머, 오빠가 끼어들 공간이 없네. 하치. 다른 필터를 내봐. 안녕하세요. 해치. 야. 하치. 맞아. 편집자분이 새끼들 뭐 하는 건데? 라고 생각하시지 않을까? 그냥 메이크업 하기. 요즘 계속 갈색 톤의 메이크업을 했는데 오늘은 약간 발랄한, 코랄코랄한 메이크업을 해보도록 하겠습니다. 보라색 톤업을 먼저 해줄 건데요. 오빠가 쓰면은 왜 이렇게 주위에 이렇게 되지? 뭐 잘못했어? 얘기해봐. 아니 오빠가 쓰면 거의 주댕이가 더러워. 핀잔을 준 건 아니고 그냥 왜 오빠가 하면은 왜 다 주댕이가 더러울까? 내가 잘못한 것 같아. 오늘 뭐야? 핀잔하자. 짠. 보라색 선크림으로 톤업을 시킨 다음에 오늘 옷도 보라잖아. 그래서 보라색 선크림에 보라색 보라 쿠션을 그럼 오늘 컨셉이 보라인가? 그러면 메이크업을 다시 수정하도록 할게요. 메이크업 컨셉은 보라보라 나를 보라. 대부야 진짜. 너 유튜브 탈락. 아무튼 보라보라 나를 보라 컨셉입니다. 뭐라도 한마디 하고 싶어서 옆에 서성거리는 거 웃기지. 서성. 이건 보라가 아니야. 아 근데 요즘 진짜 너무 얼굴이 건조해가 찬바람이 너무 해가지고 이제 보라 미스트를 뿌려줄 건데요. 근데 왜 다 이렇게 나 보라색 용품이 많지? 보라 미스트. 그게 원래 약간 정신 상태 안 좋으면 보라 좋아하잖아. 알지? 우리 아이유도 보라색 좋아하거든. 아. 저도 저도 좋아해요. 나 불어오면은 누가 불러줄 거야, 그지? 오빠 노래 잘 불러서 저작권에 걸림. 아, 또 뭐 불러줘 그러면? 아, 저작권 박살낼 거야. 자, 그 다음에 우리 코 쉐딩을 해줄 건데요. 코 쉐딩은 약간 보라색 같죠? 아니에요. 마카롱 그레이 색상이에요. 근데 약간 보라색 같은 느낌이다. 똥색 보라? 보라보라 나를 보라. 제가 원래 코가 굉장히 낮거든요. 근데 이렇게 쉐딩을 하면 높아 보여. 발그레 먼저 파피코랄. 요 색상으로도 하우스 오브 허 에브리 치크 블러셔 이렇게 해서 블렌딩 해줄게요. 블렌딩 쉐딩 제가 자주 쓰는 바이러스 쉐딩. 사랑해 그런 컨셉 잡지 와. 사랑꾼 컨셉. 야, 이거 컨셉이었어? 컨셉 11년째이지. 나 갈 거야. 가 빨리 옷 입어. 자 그리고 눈썹을 그려줄 건데 눈썹은 최대한 자연스럽게 길게 빼줄 거예요. 자 어딕션 도쿄
시나몬 듀오 색상입니다. 눈썹을 앞코까지 채워줄 건데요. 짜란! 마침 보라 색상 계열이 있어요. 이거는 데이지크에서 제가 직접 컬러 조합을 한 거예요. 여기 끝에를 이런 식으로, 그리고 앞코에 이런 식으로. 헉, 이렇게 하니까 약간 고양이상 같지 않나요? 고양이? 야옹! 마스카라 진행해볼게요. 립은 이렇게 장밋빛 색깔로 마무리해줄게요. 이거는 톰포드 제품이고요. 톰포드 립키드 제품이고 로즈 더스크입니다. 보라색 계열이죠? 이게 되게 누디한 색상이거든요. 이렇게 전체적으로 깔아줘요. 그 안쪽에다가 색상을 추가로 입힐 건데 요거 3C 스피크업 색상입니다. 스피크업. 옥시 같다. 아유. 예쁘죠? 아멜리 요런 그 네온 하이라이터예요. 네온 하이라이터여서 색상이 진짜 약간 오로라 빛이 나거든요. 요거를 어디에 바를 것이냐? 코끝, 입술 위, 그러니까 눈 앞코 쪽에 발라줄게요. 코끝에 살짝 해주면 진짜 예쁩니다. 이 보라색이 좀 보이나요? 보라? 이상으로 저희 보라보라 나를 보라 컨셉 메이크업이었습니다. 아 뭐야 왜? 보라보라 나를 보라. 아니 만두를 해주겠다고 왔는데 유튜브를 찍고 있어요 맨날. 그래서 거마비를 안 가져가시겠다는 뜻이죠? 고마비 주면 맨날 갖고 가 나는. 나 고마비 좋아해. 진짜 거마비 왔다 갔다 비용만. 8,200원이요? 톨비가 얼마야? 톨비에서. 톨비 오늘 무료더라. 그러면 오늘 거마비 좀 싸겠다. 7,200원이요. 와 엄마 근데 만두 속 여니까 트름 냄새나. 김치 냄새, 신김치 냄새. 그 트름 만두 먹고 트름 하면은 쓰레기 냄새 나잖아. 쓰레기라는 거. 소스 좀 넣어주시고요. 수도. 또 설탕 조금만 넣어주세요. 설탕. 엄마 만두 속이 너무 많이 넣어주세요. 아주 그냥 엄청 많이 할 수 있겠는데 만두피도 또 3개 사와가지고 저거 다 할 수 있겠다. 우리 한동안 만두만 먹겠다. 나는 약간 옛날에 그래 만두에 넣고 싶은 거 하나씩 넣자. 나 초콜릿 나 치즈. 이따가 하나 넣어보자. 치즈 한번 넣어보자. 그건 비싸죠. 그러면은 두바이 쫀득 만두가 돼. 엄마 만두 잘 빚어? 근데 나 잘 못- 빚겠다. 왜냐면 내가 못 빚- 이쁘잖아. 나 못 빚어? 근데 못 빚었다가 잘 빚으셨나 봐. 진짜 싫어. 왜 그래 진짜. 이렇게 속을 넣고 속 넣고. 물을 쫙 이렇게 묻혀. 그래서 아. 꾹꾹 눌러줘. 끝이야? 이게 끝이야. 그 다음에 이거 뭐 우물 있는 거 그런 거 아니에요? 이렇게 해서 꾹꾹 누른 다음에 니네가 이제 모양 내고 싶으면 이렇게. 오. 엄마 터졌어. 이게 당황. 엄마 진짜 못 빚어. 이렇게 해서 이렇게 해가지고 아. 딱 이렇게 놓으면 돼요. 나 우리 딸 이쁘니까 이쁘게 빚어야지. 우리 딸이 더 이쁘거든? 야, 내 딸이 더 이뻐. 맞아요. 그래. 인정. 딸 예뻐. 딸이 더 예뻐. 내 딸이 더 예쁘다니까. 내 딸이 더 예뻐. 이렇게 해가지고 내 딸은 근데 지만 있는 건 아니야. 수경이도 있어. 아차. 전혀 뭐 생각을 못했네. 그럼 수경이하고 지희 중에 누가 더 예쁜데요? 수경이가 더 예쁘지. 어라? 거짓말이야죠. 왜? 거짓말이야. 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 아무리 봐도 자기 더 이뻐해. 근데 언니가 애기였을 때 예뻤어. 왜 과거형으로 아니. 얘기해? 아니야 나 진짜 예뻐서다. 아니 그거 과거형으로만 얘기하냐고. 예뻤어. 나는 과거형으로 얘기 안 했어. 예뻐. 어? 오. 지희 진짜 예쁘다. 예뻐. 올. 깔끔. 나 예쁘게 빚어야 되는 아빠 값 때문에 하나 빚는데 너무 오래 걸려. 나도야. 뭔가 예쁘다 말아. 잘했네. 예쁘다 말아. 근데 약간 여기는 조금 예쁜데 여긴 좀 말았어.
열심히 만들어. 너무 예쁘지? 아니 근데 오빠 엄마 지금 둘레 6, 7개 만들 때 우리 3개 세개 만들었어. 예뻐야 된다는 강박. 장인정신이라 하자. 헐 너무 예뻐. 복주머니 같잖아. 월. 이거 좋다. 짜란. 와 씨. 이렇게 정성스럽게. 예쁘지. 봐봐. 잘했다. 지희야. 어? 너 거 더 벌어지고 있어. 슝. 와우. 와우. 오. 내 거 예쁘다. 엄마 거 이쁜데? 엄마 건가? 어머니 같아. 내 건데. 너 거 더 벌어지고 있어. 오, 맛있겠다. 맛있겠다. 빨리 갖고 가요. 맛있겠다. 먹어보자. 가자. 자기 거만 먹기. 아 뭐야? 나 지희 거 먹고 싶어. 내 거 먹을래? 엄마 거 먹을래? 엄마 거 예쁘다. 나 지희 거. 엄마 거 찌니까 예쁘다. 왜 어머니 거는 근데 피가 두꺼운 거 같지 더? 토실토실하지? 오빠 내 건 이렇게 흐물탱하고? 내 거 왜 이렇게 바람이 많이 들었어? 내 거 진짜 맛있어. 와. 맛있어. 야. 고기 맛이. 재밌었어. 고기 만두가 훨씬 맛있어. 고기 고기 더 품- 들어가니까 훨씬 맛있어. 야 진짜 맛있다. 고기만두. 언니 거 먹어볼게. 언니 거는 부추가 들어가고 고춧가루가 더 들어갔어. 색깔이 더 빨개. 그러니까 우리가 맨날 그 작은 사람들 썼었잖아. 야, 다 터졌잖아 그거. 어떻게 찌라고? 이거는 일부러 이제 노출식 만두인데요. 이 위쪽에 이제 재료들을 확인하실 수 있도록. 재료 뭐 그대로 들어? 해서 이렇게 갖고 와서 먹으면 돼요. 피곤해. 새롭지? 응. 어. 오빠 나 근데 성공한 것 같아. 역발상. 새로워요. 오 리얼 잘했어. 머리 따은 것 같아. 엄마가 빚은 만두 그래서 너가 예쁘지. 타이밍이 아주 좋았어요. 만들 때 보채지도 않고 잠 자다가 다 만들고 다 정리하니까 짜라란. 또 써. 짜라란. 우리 온유나의 처음 설맞이 설빙입니다. 너무 예쁘다. 중전마마 옷이네. 충전 가채도 있습니다. 이거 입어볼 거야? 마마. 귀염둥이다. 와. 아이 귀여워. 아이고 이뻐. 아이고 이뻐. 세배하는 거야? 우와, 세배하는 거야? 대박이야, 엄윤아. 이모 새해 복 많이 받으세요. 옷 감사합니다. 감사합니다. 아, 그러면 이제 용돈 줘야지. 갈게요. 리드야. 이리 와. 할머니 새해 복 많이 받으세요. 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 건강하게 자라세요. 네, 감사합니다. 자, 뭐가 좋아요? 카드 골라 카드. 이모 자, 재밌게 간다. 카드. 개카, 버카, 엄카, 만원. 언니나 그거 아니고. 아니야, 그래. 맞아. 그렇지. 초록색이다. 아빠한테 갈 거야. 할 거야. 뭐야? 아유, 짜증났어. 그래. 우리가 미안해. 감사합니다. 감사합니다. 엄마가 언니나 크면은 다 선물해 줄게.
엄마 잘 모아놨다가 엄마 아빠가 S&P 500에 잘 넣어놓을게. 여기 또 있다. 안녕하세요. 세배해주세요. 세배해주세요. 아, 세배받기 쉽지 않네. 쉽지 않다. 그래, 이거 넣어줄게.